దుబాయ్లో ఐస్ రెయిన్. వావ్, ఇక్కడ రైన్సే పడవనుకుంటే ఈరోజు ఐస్ రెయిన్ పడుతుంది. అందరూ బాగా ఎంజాయ్ చేస్తున్నారు పిల్లలు. దుబాయ్లో వేడెక్కువ అంటారు. చూడండి ఎంత మంచి క్లైమేట్ ఉందో ఇక్కడ. చూడండి ఇక్కడ దుబాయ్లో క్లైమేట్. ఈరోజు రెయిన్ అవుతుంది. అందరూ చెప్పేట్టు దుబాయ్ చాలా వేడిగా ఉంటుంది అంటారు కదా, అది ఓన్లీ 6 months. ఇంకా 6 months చాలా కూల్గా ఉంటుంది. అప్పుడప్పుడు ఇలా రెయిన్స్ కూడా అవుతుంటాయి కొంచెం. సో ఈరోజైతే రెయిన్ అవుతుంది.